캠핑 화로와 바베큐를 즐기며 안전하고 편리하게 손을 보호하고 싶으신가요? 바로 고움터 화로 장갑 벽난로 장갑이 그 해답입니다. 이 장갑은 내열성이 뛰어나 뜨거운 불길이나 뜨거운 표면에서도 안전하게 손을 보호해줍니다. 두꺼운 소재와 탄탄한 내구성으로 오랜 시간 사용해도 변형이나 손상 걱정이 없어요. 또한 미끄럼 방지 처리로 조작이 편리하며 유연한 디자인 덕분에 다양한 크기와 모양의 도구를 쉽게 잡을 수 있습니다. 캠핑이나 바베큐 시 안전과 편리함을 동시에 챙기고 싶다면 고움터 화로 장갑으로 더욱 즐거운 야외 시간을 만들어 보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.